వ్యూవర్స్, నిన్న మొన్న మీలో చాలామంది ఈ వీడియో చూసే ఉంటారు. ఏంటి ఆ వీడియో? ఒక అంబులెన్స్ డ్రైవరు చక్కగా కూల్ డ్రింక్ తాగుతూ బజ్జీలు తింటా ఉన్నాడు. పోలీస్ కానిస్టేబుల్ వచ్చి, ఏంటి అంబులెన్స్ చాలా ఫాస్ట్గా తీసుకొచ్చి ఇక్కడ ఆపావు, లోపల పేషెంట్ ఉన్నారా లేదంటే పేషెంట్ ఉన్నారని చెప్పేసి అన్నాడు. పేషెంట్ ఉంటే నువ్వు ఇక్కడ బజ్జీలు తింటా నువ్వెందుకు ఉన్నావు, హాస్పిటల్కి వెళ్ళాలి కదంటే ఆకలేసి ఇక్కడ ఆపాను అంటాడు. అవును, ఒకసారి పేషెంట్ ఉందో లేదో చూపించాను అంటాడు. కాదు ఏదో బిల్డప్ ఇస్తాడు. ఓపెన్ చేయండి, చూస్తే లోపల పేషెంట్ ఉంటారు. ఇది చాలామంది ఒక అవేర్నెస్ వీడియో అని చెప్పేసి ఉన్నారు. అవేర్నెస్ వీడియో రియల్ వీడియో ఇది. హైదరాబాద్లో బషీర్బాగ్ ఏరియా, ఒక రకం చెప్పాలంటే హైదరాబాద్ కమిషనరేట్ ఉన్నటువంటి ఏరియా అదంతా కూడా. ఆ పక్కన నిజాం కాలేజీ, ఇటు పక్క ఎల్బీ స్టేడియం అవన్నీ ఉంటే ఆ మధ్యలోని బషీర్బాగ్ ఏరియా. ఒకప్పుడు కోర్ ఏరియా అండ్ ఫుల్ కాస్ట్లీ ఏరియా. ఇప్పుడు గచ్చిబౌలి, మాదాపూర్ల వల్ల అది కొంచెం డౌన్ అయిపోయింది. ఒక లెట్ ఇట్ బి. సిటీ సెంటర్ అది. అక్కడ అంబులెన్స్ వస్తుంది కుయ్యి హారన్ వేసుకుంటూ. అక్కడ ట్రాఫిక్ కానిస్టేబుల్ చూశాడు. ఇక ఇమ్మీడియట్గా అప్పటికప్పుడు పాపం సౌండ్ వస్తుంది అంబులెన్స్, దట్ మీన్స్ లోపల ఎవరో పేషెంట్ ఉన్నారు, పాపం ఇతను వెళ్ళాలని చెప్పేసి ట్రాఫిక్ ఎక్కడికక్కడ ఆపేసేసి అతను వెళ్ళటానికి దారి ఇచ్చాడు. అది వెళ్ళిన కాసేపటికి జస్ట్ కొంచెం దూరం వెళ్ళి బజ్జీలు కొట్టి పక్కన ఆపుకున్నాడు. ఇది కానిస్టేబుల్ చూశాడు. ఇదేంటి వీడికి ఇంత కష్టపడి నేను దారిస్తే వీడు హారన్ సౌండ్ కూడా కొట్టుకుంటూ సైరన్ సౌండ్ ఇల్లు ఎక్కడ ఆపాడేంటి అని చెప్పేసి పక్కన ఉన్నోడికి చెప్పేసి ఒకసారి నువ్వు చూసుకుంటా ఉండని చెప్పి ఇతను అక్కడికి వెళ్ళాడు. వెళ్ళినప్పుడు కూల్ డ్రింక్ బాటిల్ పట్టి హ్యాపీగా తాగుతూ బజ్జీలు తింటా ఉన్నాడు. ఏంది కథ ఇదంటే, లేదా నాకు ఆకలేసింది అన్నాడు. లోపల పేషెంట్ ఉన్నారు లేదా ఉన్నారండి, చూపి అంటే కాదు కూడా చూపిరా నువ్వు అంటే చూపిస్తే లోపల పేషెంట్ లేరు. మరి నువ్వు ఎందుకు అలా చేసావు ఏంట్రా బాబు అంటే సౌండ్ లేదు. ఇదంతా పక్కన ఉన్న ఇంకో అతను రికార్డ్ చేశాడు. అది డీజీపీ అంజనీ కుమార్ అనుకుంటే ఇప్పుడు. సో ఆయన దాకా వెళ్ళి ఆయన ట్విట్టర్ హ్యాండిల్లో పెట్టారు, దయచేసి ప్రజల జీవితాలతో ఆటలాడొద్దు, ప్రభుత్వ వ్యవస్థలని చేతులారా భ్రష్టు పట్టించొద్దని చెప్పేస్తూ ఇక మీద ఎవరైనా చేయొద్దు, ఫస్ట్ అండ్ లాస్ట్ ఇదే, నెక్స్ట్ టైం కనుకైతే పనిష్మెంట్ ఇచ్చి లోపలేస్తూ ఉన్నారు. సీరియస్లీ గతంలో ఈ ప్రభుత్వ ఎమ్మెల్యేలు, ఎంపీలు, మంత్రులు అన్న ప్రతి ఒక్కడికి ఈ బొగ్గకారులు హారన్లు మోగుతూ ఉండే, సైరన్లు మోగుతూ. మోదీ గవర్నమెంట్ వచ్చి చాలామందికి అవి తీసేశారు. బట్ అంబులెన్స్ అన్నప్పుడు మాత్రం ఓకే గో హెడ్ అన్నారు. ఈ అంబులెన్స్ సంబంధించిన సినిమాలు కూడా చూసాం. కరోనా సమయంలో ఈ అంబులెన్సుల్లో మనుషుల్ని అటు ఇటు పంపిన వాళ్ళు, డబ్బులను తీసుకెళ్ళిన వాళ్ళు చాలామంది ఉన్నారు మిస్యూజ్ చేస్తూ. అలాగే ఇప్పుడు వీళ్ళు కూడా మామూలుగా ఈ అంబులెన్స్లు కూడా గైడ్లైన్స్లో మెయిన్ ఫస్ట్ గైడ్లైన్, లోపల పేషెంట్ లేకపోతే హారన్ కొడుతూ వెళ్ళకూడదు. పేషెంట్ తీసుకోవడానికి వెళ్తూ ఉన్నప్పుడు ఓకే హారన్ కొట్టుకోవచ్చు, పేషెంట్ లోపల ఉంటే హారన్ కొడుతూ వెళ్ళచ్చు, సైరన్ కొట్టుకుంటూ వెళ్ళొచ్చు. అలా కాదు, నార్మల్గా అటు ఇటు వెళ్తున్నప్పుడు కూడా సైరన్ కనుక మోగిస్తే తాట తీస్తామని కూడా చెప్పారు. ఇది ఇప్పుడు వీడి దొరికాడు. నిజమే, ఇదంతా కూడా హైదరాబాద్ నడి బొడ్డుని జరిగింది. సో రిక్వెస్ట్ చేస్తున్నాను, దయచేసి ఈ మధ్యకాలంలో కొంతమంది ఆడవాళ్ళు అబద్ధాలు ఆడి పోలీసులు తప్పుదోవ పట్టించారు. దాంతో ఏమవుతుంది, రేపటి రోజు నిజంగా కష్టాలు ఉన్న ఆడపిల్లని కాపాడదని సరే వాళ్ళకి మనసు రాదు. మనసు వచ్చినా సరే అబద్ధం అనుకుంటా ఉంటారు. డిలే అవటం వల్ల ఏమైంది, ప్రాణం పోయింది అవతల. ఇదిగో ఇప్పుడు ఇవి కూడా అదే. నిజంగానే ఒకవేళ లోపల పేషెంట్ ఉన్నా సరైన మోగిస్తున్నా ఈడు కూడా మొన్నట్లాగా ఏముంటాడని చెప్పేసి దారి ఇవ్వకపోయినా, ట్రాఫిక్ క్లియర్ చేయకపోయినా లోపల పేషెంట్స్ చనిపోయే ప్రమాదం అనేది ఉంటుంది. సో నేను పర్టికులర్ వీడియో ఇవ్వలేదు, యాక్చువల్గా ఇవ్వాల్సింది అది. ఐ థింక్ ఆంధ్రప్రదేశ్లో ఎక్కడో రైలు గేట్ వేసాడు, అవతల అంబులెన్స్. రైలు గేట్ ఎప్పుడు వేస్తాడు, రైలు రావడానికి ఒక 5 నిమిషాల ముందే ఆమెస్తాడు. సో రైలు ఎప్పుడు ఆగిందా, మళ్ళీ రైలు వెళ్ళాలా, రైలు ఆగి వెళ్ళిపోయిందా, మళ్ళీ నిమిషానికి ఓపెన్ చేస్తాడు. ఈలోపు లోపల మనిషి పాపం సరైన ట్రీట్మెంట్ అందుకు చనిపోయాడు అన్నాడు. అంటే చూడండి, నేనేమంటాను, అదే సైరన్ మోగింది ఖచ్చితంగా లోపల మనిషి ఉండి రకం జరిగిద్దని చెప్పేసి ఆ రైల్వే గార్డ్ అక్కడ ఎవరైతే ఉన్నారో అతను అనుకున్నా, ఆ గేట్ మీద ఎవరైతే ఉన్నారో అక్కడ వాళ్ళు అనుకున్నా, వాళ్ళ రైల్వే పైన ఉన్న వాళ్ళకి ఇన్ఫర్మేషన్ ఇచ్చి ఆ వచ్చే ట్రైన్లో లోకో పైలట్ ఉంటే వాకిటాక దగ్గర అతను చెప్పి, అరే గేట్ తీస్తున్నాను, ఒక మనిషి ప్రాణం పోయేలా ఉంది, నువ్వు కాసేపు ఆగరా బాబు, జస్ట్ 2 నిమిషాలు అని చెప్పి మేనేజ్ అయినా, నువ్వు కొంచెం స్లోగా రారా అని చెప్పి మేనేజ్ చేసినా మనిషి ప్రాణం బతికిస్తాడు. అది కూడా చేయరు. వ్యవస్థలు అట్టున్నాయి మనవి. ఎందుకంటే నిజమో అబద్ధం తెలియదు అన్నట్టు ఇటువంటివన్నీ ఎగ్జాంపుల్స్. బట్ మీరైతే దయచేసి వ్యవస్థను పక్కదారి పట్టించకండి.